بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاتهอัลฮัมดุลิลลาฮ์สมมันตออัมปีมัสอะลาห์มูจํานวนตะตูนปัญหาอะกามุลมะกอบีรตะตูนปัญหาฮุกมដែលពាក់ព័ន្ធទៅនឹងការរៀបចំភ្នោនៅក្នុងសាសនាអ៊ីស្លាមនៅក្នុងមัสអាឡាហ៍មួយដែលឧលាម៉ាលើកឡើងថាជាកិច្ចការសុណាហ៍មួយជាប្រការសុណាត់មួយនៅក្នុងសុណាហ៍របស់នប៊ីយើងមូហាម៉ាឌុនសុលឡាឡៃសាឡាមគឺពេលដែលយើងដាក់សាកសពចូលទៅក្នុងលៀងលហាត់ហើយហើយយើងតែងតែដាក់ក្តារដើម្បីបិទណាក្រោយពីដាក់ក្តារបិទហើយនេះគឺយើងសុណាណាប៊ីគឺឲ្យយើងអ្នកដែលទៅចូលរួមនេះត្រូវយកដៃនឹងក្បងដៃចំនួន3កំបងបោះចូលទៅក្នុងភ្នោហ្នឹងមានន័យថាយើងដាក់ពេលដែលយើងដាក់ដៃចូលយើងផ្ដើដៃរបស់យើងនេះបោះក្បងហើយបោះចូលក្បងហើយបោះចូលគ្រប់គ្រប់គ្នាសុណាហ៍របស់នប៊ីឲ្យធ្វើអញ្ចឹងដបងឡើងអញ្ចឹងណាបន្តមកចាំយើងយកអីកាយទៅចូលចោះប៉ុន្តែបើយើងមើលមកការអនុវត្តជាក់ស្ដែងរបស់យើងគឺយើងឃើញថាយើងមិនបានអនុវត្តទេកន្លែងដែលក្បងដីណាក្បងដីបោះចូលនេះយើងមិនមានកំហុសកន្លែងហ្នឹងមានន័យថាយើងមិនបានធ្វើអញ្ចឹងទេគណថាចាប់ផ្ដើមបិទលៀងលហាត់សពបែបយ៉ាងហើយអស់នោះក៏នាំគ្នាយកជាប់កាយតែម្ដងប៉ុន្តែធ្វើនេះវាមិនខុសអីទេប៉ុន្តែយើងបានបោះបង់ប្រការសុណាត់មួយដែលជាទង្វើរបស់នប៊ីសុលឡាមលោកធ្វើឲ្យមើលហើយសាហាបាត់របស់នប៊ីក៏ធ្វើឲ្យមើលដែរដោយសារថាវាជាការលើកឡើងរបស់អ៊ូឡាម៉ាថាជាប្រការមួយដែលប្រសើរបើយើងអនុវត្តតាមសុណាត់នប៊ីរបៀបនេះយ៉ាងជាការមួយប្រសើរប៉ុន្តែគ្រាន់តែមានការមួយថាសុណាស់ទៅមួយទៀតថាជាការមួយដែលចូលលំការមួយថាប្រសើររាល់អ្នកដែលទៅទាំងអស់គ្នានេះគឺធ្វើយ៉ាងណានេះក្បងដីដើម្បីដាក់ចូលសិនណាអញ្ចឹងមេសាឡាស់នេះយើងឃើញថាអ្វីដែលនប៊ីសុសឡាមលោកធ្វើឲ្យមើលគឺលោកធ្វើច្រើននៅក្នុងហាឌីសដែលបង្ហាញដូចជាហាឌីសដែលនាំមកដល់អប៊ូហ៊ូរ៉ៃរ៉ាឌីយ៉ាឡាហ៊ូអានហ៊ូគាត់បាននិយាយថាอันรอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมศ็อลลาอะลาจะนาซะตินซุมมาอะตากับรัลมัยยิตฟะฮัสซะอะลัยฮิมินกิบะลิราซิฮิซะลาซันจังหะดีนี้มีบัญชีในក្នុងกิตาบอิบนุมะญะห์มีได้ถ้าจะกะปึดนะรอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนูเปะได้โลกสมเพยังឲ្យมะยัดให้ឲ្យលោកបានទៅកន្លែងកូបូតមានន័យថានាំមយិតទៅហែមយិតទៅកន្លែងកូបូតពេលកូបូតហើយនេះអពីដែលដាក់មយិតចូលលៀងលហើយនេះនៅពីយកដៃរបស់លោកនឹងគឺច្បាស់ណែកើបដីណាហើយបាយចូលទៅក្នុងភ្នោចំនួន3ពីទិសខាងក្បាលចំនួន3ដងហើយទេអប៊ូហ៊ូរ៉ៃរ៉ាបានរំលឹកដូចឯងហើយហើយទេមួយទៀតដែលនាំមកដោយអាមៀរអ៊ីប៊្នូរ៉ាប៊ីអះគាត់បាននិយាយផងដែរថាខ្ញុំបានឃើញនប៊ីសុសឡាមحين دفن عثمان بن مذعون فصلى عليه وكبر عليه أربعا وحث بيديه ثلاثا حسيات من التراب وهو قائم عند رأسه من ايه تقوات بان كوين كو عمير ابن ربيع قوات بان كوين نبي صلى الله عليه وسلم نبيل دائل كي كبور عثمان بن مذعون بي كبور صحبات مناج من عثمان بن مذعون نبي كو سنبه يانع اوي تكبير بون دونហើយលោកយកដៃរបស់លោកនេះក្តារណែច្បាមដីចំនួន3កំបងម្ដងមួយកំបងម្ដងមួយកំបងបោះចូលទៅក្នុងកូបូតនៅពេលដែលលោកឈរនៅទិសខាងក្បាលបញ្ញត្តិចឹងនេះសត្វតែជាដលលដែលបង្ហាញប្រាប់ថានប៊ីសុសឡាមលោកសុណាស់របស់នប៊ីគឺលោកក្បងដៃចូលទៅក្នុងបោះចូលទៅក្នុងកូបូតមានហេតុជាច្រើនទៀតដែលបង្ហាញប្រាប់ថាទង្វើនេះគឺមានបញ្ជាក់នៅក្នុងសុណាស់របស់នប៊ីយើងមូហាម៉ាឌុនសុសឡាមមេសអាឡាស់មួយទៀតដែលញែកចេញអំពីមេសអាឡាស់នេះប៉ុន្តែមានការខិលាប់គ្នាត្រង់ថាពេលដែលក្បងដៃបោះដីចូលទៅក្នុងកូបូនេះមានការលើកឡើងថាក្បងទី1ត្រូវសូត្រអាយ៉ាតកូរ៉ាននេះក្បងទី3ត្រូវសូត្រអាយ៉ាតកូរ៉ាននេះក្បងទី3ត្រូវសូត្រអាយ៉ាតយូកូរ៉ាននេះចំណុចនេះគឺមានការខិលាប់អ៊ូឡាម៉ាលិនលើកយកសម្ដីរបស់អ៊ូឡាម៉ាដែលលើកឡើងថាក្បងទី1
กี่เรื่องล้างท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมโลกบานสุรอายุคุรอานทามินฮะคอลักนากุมมีในทาเปิดโลกก็บังได้มาได้ที่มือนี่บอกโจต้องโซทามินฮะคอลักนากุมให้นี่เจียกุรอานได้มีในทาอัมปีได้นี่ฮะได้เยอะบังเกิดพวกนายอันนี้ก็บังที่มือแต่เรื่องล้างยังไงนะแล้วก็บังที่ปีโซอายุบรรโตว่าฟีฮะนูอีดุกุมให้ปีได้นี่ได้เยอะเอาในไอเวลตัววิ่งตัวสกเรย์สลับวิ่งให้เราคำมองที่ใบโซธาวามินเฮนุคริยุกุมตาระตันอุครอให้อัมพีได้นี่ได้ได้ยืงบังเจงในไอมอกมาดองเตียดปงรู้ไอในไอรุ่งหลังวิ่งอายัดนี้คืออายัดคนอ่านในตรมเต้าในขนมสุราต่อเฮอายัดที่ห้าสิบแปดปันใต้โซธาตาหนบีโซนจังเมนหรือก็กรันติจการเลือกลายนั้นเมนจิสมได้รบหนบีหรือมันเมนจิตุงเวรบหนบีเต้เป็นเนื้อกันหลายนี่คือไม่สาระยันกุรอานนี่คือเท่าไหร่เพราะเราจะไม่ใช่บางการมาดูนับอิทธิเดย์ให้อัลลอฮ์เวิร์ดเอาสลับตัวเวงตัวเดย์เวงไอ้กลายมาอัลลอฮ์ปงรูมาดูนับอิทธิเดย์มาเวงพวกเราบ้านไม่ใช่ในกุรอานนี่ใช่ไหมจังโยงติดตามจุดไหนนี่หรือก็โยงติดตามพอตาได้เลือกลายของมันมีนี่เก็บแอปเก็บออฟมาจีมุ้ยหรือก็เก็บชอบมาจีมุ้ยหนึ่งประสาทรบกวนนบีเยซูสัลลัมได้เกิดทานนบีนับเพย์ได้กอดกูบอลโกนบอกกอดอมูกาซุมนบีไตนบีโซทามินฮะคอลักนาคุมบาฟีฮะนูอิดุคุมวามินฮะนูคริยาคุมตาระตันอุครอไปท่านั้งนบีลูกโซนจังปัตย์สำหรับอิหม่ามนบะวีก็ท่าสมได้ได้เลือกลายท่านบีท่าโดยเฉพาะนี่คือจะสมได้เมื่อใดก็เศร้ามันเม้นที่เรื่องปฏิเตท่านยังไงเฮ้ยอุลามะฟุกะฮะมวยจำนวนจัดตกท่าการได้ท่านบีโซนโดยเฉพาะที่หัดเดชมวยได้ด้อยนักล่ารอฮอดในยีธาหัดเดชนี่ประดิษฐ์ต่างสรงอัตเมนจีเรื่องมวยจำตรึงเองจังประสันบักมีนอาลุลหัดเดชสราวจิริวอมปีธาตานาบีโซนจังเมนนาปีได้ลูกด่าโคนใส่ดอกกอดจูขนมพนุหายกอดกบองได้ด่าเตอร์ไฮโซนจังเมนดีอัดชุบมาเชื่อมนุษย์จับจระลำไปรู้อาทันในเนี่ยยันกอดอ่านคือซีส่งวะคณีตันนึงตรงเวอกบันใต้เทียดปัตนาบีอัทเวอร์ดูเช่นตีมีในท่านบีมันบานโซดเจตีกูบดกูบดทอมนะอ๋อเมนโซดฮะก็บองทีมวยโซดว่ามินเฮนุกมินเฮนุนุไอ้นุมินเฮเขาล็อกนาคุ้มอาเตอสอนอย่างเต็งคือท่านบีก็บองนาทอมนาปีมวยปีใบเราได้จับจังสลบสกัดได้มาวิ่งถ่าตุงเวอร์ได้ก็บองได้บ้าโจนกครองพนุได้โซดได้ยัดมวยยันมากระนั้นมากระนั้นนั้นคือจิตตุงเวอร์มวยได้มันมีนกครองสุนนะเราบอกท่านบีเยอะมหามาสุสลามเต็งจริงจุดนั้นยังเคยยังหนักลากันโยตุงเวตรึปนใต้ตรึสได้นี่มาขอโยมาดังจริงก็หลายนี่ยังรวมเล็กมาวิ่งทางตุงเวได้ตรมตรึคือสุนทรบันบียังก็ใบเนี่ยได้โจรู้มือเขาบังได้สั่นมาโจตกขนมพนโอหายหายจามยังนอนเหงาไปโจเตอร์ที่ครัวทาวเซนได้ยังเขาบังแต่ก็ยังไงนะปิงเด้บ่มากระบังมากระบังติดๆยังนะปนใต้สุนทรบันบีคือโลกเถื่อทุเรศใหญ่จริงจุดนั้นนี่เตรียมตีอายุตรงอักนี้จับปฏิบัติบัตรสันบางอย่างยิ่งปฏิบัติไปเตอร์รุ่นนี้เวทัดนครสุนนะรอมานบีเยอมุฮัมมัดุลสลลัลลอฮุอะลัยฮิวะสัลลัม